పోలీసులు వచ్చారు, పోలీసులు వచ్చారు, కానిస్టేబుల్ అందరూ వచ్చారు. అరెస్ట్ అది ఇదని మాట్లాడుకుంటున్నారు. ఇదేంటి మంచిగా ఇంద్రా నాకు కూడా వీళ్ళు ఎలాగైనా ఇరికియాలనుకున్నారా భూపతిని? నేను ఇరికిస్తారా ఈరోజు? నాకు లాడ్జ్ పెట్టి వస్తావరా? ఇరికిస్తాను. ఓకే అడేలా చెప్పు. వాళ్ళు చూశారు, నాకేం తెలియదు చెప్తున్నావు. అప్పుడు హరి అరెస్ట్ చేసేసాడు. అరెస్ట్ చేసేసి అలా తీసుకెళ్ళిపోతున్నాడు. అయ్యగారు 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 ఓకే మొత్తం పోయినట్టున్నాడు అక్కడి నుంచి. అది అది అని పరిణామం చూసే కోపంగా మొత్తం చేసింది. ఈసారి లాడ్జి పెద్ద దీనికి గెలిపడాలనుకున్నావు. ర్యాపిడ్ పేరు భర్తీ కంట్రోల్ చేస్తా.